시즌이 시작되기 전 전문가들에게 외국인 용병 중에서 꼴찌로 지목을 당했는데 대한민국 최초의 기록에 도전합니다. 최다 안타까지 2개만을 남겼는데 두 타석을 모두 범타로 물러나며 가능성이 점점 줄어들죠. 세 번째 타석에서 기어이 안타를 치며 기대를 모았지만 동료들이 계속되는 출루 실패로 더 이상의 기회는 돌아오지 않을 것으로 보였는데 우익수 쫓아갑니다. 담장을 뛰어넘습니다. 극적으로 고승민이 마지막 기회를 만들어주자 레이에스 선수도 기뻐하죠. 긴장한 모습으로 마지막 타석에 섰는데 아쉽게도 초구 에어 스윙을 합니다. 이어진 승부에서 좌익수 뒤로 한국 야구 최초의 기록을 만들어낸 레이에스는 축하를 받는 일보다 자신을 응원해준 팬들과 동료들에게 먼저 인사를 건네죠. 더 값진 건대 기록을 눈앞에서 피하지 않은 NC 투수들과 꼴찌 용병이라는 평가를 뒤집어내며 9회 마지막 타석에서 기적적으로 최다 안타를 만들어내는데 정말 인상적이네요.